네, 23년 3월 2일 11시 16분. 분명히 리차드님은 먼저 샤워하라고 한 상태고 돌아와 보니 리차드 백님은 잠들었습니다. 내가 진짜 참다 리차드 백님 기술에 당한 게 아닌가 이런 원망을 하면서 리차드 백님의 코 고는 소리를 녹음하게 됐습니다. 굉장하죠? 네. 지금은 자기 자신의 코 고는 소리에 놀란 상태입니다. 네. 하지만 또 다시 시작되는군요. 굉장합니다. 네, 엄청나죠? 예, 사운드 더 커지죠? 더 커질 겁니다. 예. 지금은 자기 자신의 코 고는 소리에 또 잠깐 놀란 상태입니다. 예, 여지없이 터지는군요. 예, 분명히 내가 나중에 씻을게, 형 먼저 씻으라고 하고 돌아와 보니 이런 상태인 것입니다. 완전히 저 당한 상태인데, 야, 진짜 굉장합니다. 완전히 저 당한 거 맞죠? 굉장합니다. 자기 자신 코 고는 소리에 놀랬다가 또다시 시작되고, 데시벨은 점점 키우고 있는 밤 12시를 다가가는, 엄청나죠? 지금 소리는 더 커졌죠? 예, 더 커졌죠? 이렇게 커지다가 굉장하죠? 굉장합니다. 네, 이건 자기 자신한테 놀랬다가 다시 아나무인 지금 놀란 상태입니다. 자기 자신 코 고는 소리에 잠시 놀랐어요. 하지만 다시 시작될 겁니다. 예, 슬슬 시동 걸고 코는 엄청나게 이제 한번 크게 몰아칩니다. 예, 굉장하죠. 네, 지금 또 자기 자신의 소리에 또 놀랐군요. 예, 이상 리차드 백님의 코 고는 소리였습니다.